เดี๋ยว ออกมานี่ ออกมานี่ มันง่วงโดนหลาย มันหาวเที่ยวแต่หาวนอน ธิดาลาวเจองานหิน ฮ้องเพลงของแม่ฮันนี่อยู่ในห้องอัด ไปต่อบ่ได้ ไปต่อยุ่งยากหลาย จนพ่อภูได้เอิ้นออกมาลมกันอยู่ทางนอกสาก่อน เป็นอีหยังกันแท้น้อ ทักทายสบายดี FC ทุกๆท่านที่เคารพและนับถือเป็นอย่างสูง มาพบมาพ้อกันอีกแล้ว คลิปนี้ท่านผู้ชม FC แฟนคลับพากันส่งกำลังแฮงใจไปให้น้องธิดาลาวกันหลายๆแด่ เพราะว่าเพลงที่จะฮ้องนั่นมันเป็นห้าหกเพลงได๋ ห้าหกเพลง และเป็นเพลงที่หนักๆ เป็นเพลงที่ค่อนข้างว่ามีชื่อมีเสียงในอดีต และมื้อวานนี้ก็ฮ้องไปแล้วเพลงหนึ่ง มามื้อนี้ก็คาดหมายว่าจะเฮ็ดให้มันได้ห้าเพลงว่าซั่นเด มันก็คงเป็นการยาก ท่านผู้ชม FC แฟนคลับ มื้อนี้ให้มันรอดไปจักประมาณสองสามเพลงก็ถือว่าเก่งสุด แต่ว่าก็ยังเห็นคลิปเล็ดลอดออกมาเป็นระยะระยะ คลิปนี้นี่เป็นน้องธิดาลาวเอามาโพสต์อยู่ในเพจส่วนตัวของน้องธิดาลาวนั่นเอง วินาทีที่พ่อภู ศรีวิไล แนะนำวิธีการฮ้อง วิธีการฮ้องเนาะ และช่วงนั้นก็น้องธิดาลาวก็คือสิแม่นทั้งฟังแหน่ ทั้งละเมอแหน่ หรือว่าอยากนอนอยากพักผ่อนอีหยังจักอย่างแหละ หาวนอกหาวนอนอยู่ พ่อภู ศรีวิไลก็เลย เอ้า ออกมานอกพี้สาก่อน ออกมานอกพี้สาก่อน มาลมกันสาก่อน คือว่าอยากนอนแฮงแท้ หรือว่ามาจูนมาหยังต่างๆก็บ่ฮู้ คลิปถูกตัดไป ท่านผู้ชม FC แฟนคลับ การที่เป็นนักฮ้องมีเพลงเป็นของตนเองนี่ มันบ่แม่นว่าเป็นเรื่องที่ง่ายดายใด บางคน โอ้ ดีใจเป็นนักฮ้อง วงอัดเพลงให้ ค่ายอัดเพลงให้ฮ้อง เฮาก็เห็นแต่เบื้องหน้าว่าเพลงที่ออกมาสู่การตลาดแล้ว เพลงออกมาสู่ท่านผู้ชม FC แฟนคลับแล้ว เฮาได้ฟัง โอ้ย เพลงนี้ม่วน เพลงนี้บ่ม่วน ก็บ่กดไลค์ บ่กดแชร์ให้ กว่าเพลงแต่ละเพลงจะออกมาสู่ตลาดได้ พวกเจ้าเห็นแล้วบ่เบื้องหลัง เบื้องลึกเบื้องหลัง คือพ่อภู ศรีวิไลบ่เสียดาย ถ่ายเบื้องหลัง ไลฟ์สดเบื้องหลังมาให้เบิ่งเลย ไผสิเอาไปเฮ็ดหยังก็เฮ็ด อยากให้ทุกคนเบิ่งว่ามันยากส่ำใดกว่าจะออกมาเป็นเพลง อันที่หนึ่งยากเรื่องทุนเรื่องฮอง กว่าสิหาเงินมาอัดเพลงหนึ่งได้นี่ ค่ามาเช่าห้องอัด ค่านักทำดนตรี ค่าผู้เรียบเรียง ค่าเจ้าของเพลง ค่าถ่าย MV มันต้องใช้งบใช้ทุนมหาศาล แต่มันออกไปแค่แลดบางเพลงน่ะ แสน 200,000 วิว สูงสุดล้านแบบนี้ ผู้เฮ็ดกะท้อบ่ได้หยังนำ คันว่าเพลงติด 10 20 ล้านให้พอได้เงินนำ YouTubeแหน่จักหน่อยหนึ่ง เพลงดังแล้วก็สิมีการมีงานมาจ้างไปพอได้แหน่ มันเป็นลักษณะแบบนี้นะ ท่านผู้ชม คันกรณีว่าเพลงดัง เพลงใดบ่ดังนะก็บ่มีคนจ้างไปขึ้นเวที เงิน YouTube ก็บ่ได้ เสียหายทิ่มล้าๆ เพราะฉะนั้นอยากให้ทุกคน FC แฟนคลับของน้องธิดาลาวจงเห็นใจพ่อภู ศรีวิไล เห็นใจน้องธิดาลาวแหน่ เห็นเพลงเขาเจ้าออกไปก็พากันกดไลค์กดแชร์ กดติดตามให้แหน่ พากันกดแชร์ไปหลายๆ เพื่อให้เข้าถึงคนที่ยังบ่ฮู้ คนที่ยังบ่ฮู้ให้เขาเจ้าฮู้ว่ามีศิลปินคนหนึ่งที่ค่อนข้างว่ามีกระแสแล้ว คือน้องธิดาลาวเด้อ แบบซี้นะ ช่วยกันคนละไม้ละมือ เห็นเบื้องหลังแบบนี้แล้ว กว่าจะได้เพลงหนึ่งบ่แม่นธรรมดา ว่าน้องธิดาลาวเก่ง เก่ง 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 โถ มาเจอเพลงระดับเพลงแม่ฮันนี่เก่งส่ำใดก็ต้องเจอข้อยุ่งยาก เจอข้อบกพร่อง คนเฮามันบ่สามารถเก่งไปได้ 100% ดอก มันต้องมีเวลาเก่ง แล้วก็มีเวลาที่เจอตอแหน่ เจอหินแหน่ มันก็เป็นแบบนี้ อยากให้ทุกคนไปเบิ่งวินาทีที่พ่อภู ศรีวิไลเอิ้นน้องธิดาลาวออกมา มาพักผ่อนซะก่อนจึงสานต่อ แล้วจึงมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆกันเลย แน่ เกินไปอะนะ เอาลองใหม่นะ ลองใหม่นะวันนี้ หายไปเลย หายหน้าหายตา เอาลองสิ เงียบหายไปเลย หายไปเลย หายหน้าหายตา อ้ายคงมีแฟนข้างเคียง ไว้แนบพะเนียงแล้วจึงไม่มา น้อง พ่อบอกว่าปากหนูอะให้มันแนบ ก็ให้มันเป็นแนบ ไม่ใช่ว่าให้ผ่อนเสียงลงนะ ไม่ใช่ว่าให้เบาเสียงลง คือพ่อให้ปรับวิธีการพูดคำว่าแนบเฉยๆ อย่าให้มันแนบเกินไปอะนะ อย่าให้มันแนบคักเกินไปอะนะ อย่าให้มันแนบปากกว้างเกินไปนะ ไม่ให้เอาเสียงเบาลงนะ ไม่ใช่เอาเสียงเบาลง ร้องให้มันเข้มข้นขึ้นเหมือนเดิม เดี๋ยวออกมานี่ ออกมานี่ นี่เห็นบ่ คลิปที่ทุกท่านได้เห็นนั่น มันคือวินาที กว่าสิได้เพลงหนึ่งนี่ พ่อภูเว้าแล้วเว้าอีก ย้ำแล้วย้ำอีก ต่อลูกสาวธิดาลาวของเพิ่นนะ ลมแล้วลมอีก ท่านผู้ชมเอ้ย เนาะ เพราะฉะนั้นแล้ว เฮาก็หวังว่า ท่านผู้ชม พวกเฮาก็หวังว่า น้องธิดาลาวกับพ่อภูศรีวิไลจะผ่านพ้นไป บ่ว่าจะมีปัญหา บ่ว่าจะอิหยังก็แล้วแต่ ก็หวังว่าแม่ฮันนี่ศรีอีสานจะอยู่เคียงข้างสองพ่อลูกคู่นี้เนาะ ให้มันผ่านความยุ่งยากไปให้ได้ และให้มีกระแสโด่งดังคือแม่ฮันนี่ในชาติปางก่อนก็แล้วกันเนาะ อันนี้คือการเคลื่อนไหวล่าสุด ข้อยุ่งยาก ก็อีตนแต่น้องธิดาลาว แล้วบัดนี้พ่อภูศรีวิไล สิเว้าหนักก็บ่ได้ สิเว้าแฮงก็บ่ได้ อีตนลูกสาวของเพิ่น ก็ได้เว้าแหน่ อยากฮ้ายก็อดเอา เว้าแบบนิ่มนวลเอา เพราะเด็กก็คือเด็กอายุ 11 ปี เว้าฮ้ายไปเขาก็บ่เข้าใจ เว้ายากไปเขาก็บ่เข้าใจ เว้ากดดันแหน่จักหน่อยหนึ่ง ลูบหลังแหน่จักหน่อยหนึ่ง มันจึงก่อให้เกิดเห็นภาพแบบนี้ออกมา คันกรณีคือผู้อื่นมาเฮ็ดหน้าขึงขังใส่ลูกได้ เฮ็ดหน้าขึงขังใส่เอาจริงเอาจัง แต่อันนี้พ่อภูศรีวิไลกะ ลูกก็คือลูกเนาะ สิไปฮ้ายไปด่าก็ฮ้ายบ่ได้ เด็กก็เด็กอายุ 11 ปี สิไปเว้าหยัง ก็เลยเอาน้ำทิพย์สโลมจิตใจ เว้าแหน่ย่องแหน่ อาศัยย่องแหน่ เนาะ บัดนี้ใช้พัดว่าบางคำบางนั้นใช้กัน ใช้คนละภาษาเด้ แม่นอยู่ พ่อภูศรีวิไลก็ใช้ภาษาลาว แต่บางคำบางอย่างก็ได้ใช้ภาษาไทย น้องธิดาลาวก็อาจจะงง อาจจะบ่เข้าใจ ทั้งอาจารย์โน่เนี่ย เจ้าของห้องอัดเนี่ย ช่วยประสานกัน บอกสอน มันจึงเฮ็ดออกมาดี เดี๋ยวเฮาสิมาเบิ่งค่ำคืนนี้ มันจะมีรายงานของพ่อภูศรีวิไลออกมาแน่นอนว่า มื้อนี้สรุปรวมแล้วน้องธิดาลาวเฮ็ดได้จักเพลง จะตั้งเป้าตามเป้าที่น้องธิดาลาวเว้าหรือบ่ เฮาต้องมารอท่ากัน เจบ่าวลาวจบคลิปนี้แล้วก็จะฮีบแล่นไป เป็นไข้ก็ยังบ่ดี อาการก็บรรเทาลงหน่อยหนึ่งแล้ว แล่นไปออกตลาดซื้อผักซื้อหมี่ เอามาส่งให้แฟนของเจบ่าวลาวอยู่ทางฮ้าน สองมื้อได้ไปออกเทื่อหนึ่งเนาะ เป็นไข้ก็ต้องสู้ซน ช่วยกันทำมาหากิน ท่านผู้ชม FC แฟนคลับ เอ้า คลิปนี้ก็ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แหน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชมคำคิดคำเห็น ส่งข่าวมาใต้คอมเมนต์ สำหรับคลิปนี้ สบายดี